నేను నా ఫ్రెండ్స్ అయితే ఫుల్ ఎంజాయ్ చేసాము స్నానం చేసేటప్పుడు, కానీ మొత్తం ఫుల్ ఎంజాయ్గా ఉంది. వాళ్ళు అయితే అసలు బయటకు కూడా రాకూడదు అనుకుంటూనే ఉన్నారు. ఇక్కడే ఉందాం అంటున్నారు. నేనైతే లేట్ అయిపోయింది, బయటకు వెళ్దాం పదా అని తీసుకొచ్చేసా బయటికి. నేను నా ఫ్రెండ్స్ అయితే బలంగిరిలో స్టార్ట్ అయ్యాము. ఖోల్ వాటర్ఫాల్కి వెళ్తున్నాం. బలంగిరి నుంచి 103 కిలోమీటర్స్. ఇంటి దగ్గర నుంచి అయితే స్టార్ట్ అయ్యి ఒక 2 కిలోమీటర్స్ వచ్చేసాము. ఇక్కడికి వచ్చేసి ఇక్కడ ఆగి టిఫిన్ అయితే చేసాము. మార్నింగ్ టైం కాబట్టి ఇంకా బయట ఏమైనా దొరకవని డౌట్ వచ్చింది మాకైతే. ఇక్కడ ఆగి ఇంకా ఫ్రెండ్స్తో మాట్లాడి ఫొటోస్ అయితే దిగి ఇక్కడి నుంచి ఇంకా స్టార్ట్ అయ్యాము. ఇక్కడైతే డిస్కస్ చేసాము అందరం ఎలా వెళ్ళాలి, ఏ రూట్ని వెళ్ళాలి ఏంటి అని. నలుగురు ఉంటే 4 విధాలుగా ఆలోచిస్తాం కదా, అది అందరికీ తెలిసిన విషయమే కదా. దాన్ని బట్టి వీళ్ళైతే ఇంకా సరే లాస్ట్ నేను చెప్పిన దానికి ఫైనల్గా ఓకే అన్నారు. ఓకే అన్న తర్వాత అయితే ఇంకా స్టార్ట్ అయ్యాము ఇక్కడ నుంచి. ఆకాశ్ ప్రతాప్ సింగ్ అయితే డిస్కస్ అయిపోయి అయితే ఇంకా స్టార్ట్ అయిన తర్వాత అయితే ఇంకా ఇప్పుడైతే వచ్చే నది పేరు వచ్చేసి ఇది లోయర్ సుక్తేల్ పాసాడ్ నది బ్రిడ్జ్. ఇది బాలీపాడ సంత. ఇక్కడ సమల్పూరి చారీసు, సమల్పూరి క్లాస్ అన్నీ చాలా మంచిగా దొరుకుతాయి. ఇదే సంతలో చాలా ఛత్తీస్గఢ్ నుంచి, ఎంపీ నుంచి, మహారాష్ట్ర నుంచి మ్యాక్సిమం వచ్చి ఇక్కడ నుంచి అయితే సమల్పూరి క్లాస్ తీసుకెళ్తారు. ఇక్కడంతా హోల్సేల్గా ఈ సంతలో అన్నీ దొరుకుతాయి. దీన్నైతే బెహ్రా బజార్ అంటారు, బెహ్రా సంత అని. ముందుకు వచ్చిన తర్వాత అయితే వాటర్ తాగుదామని ఆగాము. మేమైతే వాటర్ తాగి అలా వెనక్కి చూసాక ఒక బ్రో అయితే షేవింగ్ చేసుకొని మొత్తం క్రీమ్ అంతా ముఖం మొత్తం రాసుకొని, అందరికైతే గడ్డం సగానికే వస్తుంది, తనకైనా ఫేస్ మొత్తానికి అయితే గడ్డం వచ్చినట్టుంది. మొత్తం క్రీమ్ అంతా ఫేస్ మొత్తానికి రాసుకొని చాలా కష్టపడుతున్నాడు పాపము. మీరు ఫైనలీ బర్గాడ్ అయితే వచ్చాం. బర్గాడ్ బట్లీ చౌక్. ఇక్కడ నుంచి ఇంకొక 23 కిలోమీటర్స్ అయితే ఇక్కడ నుంచి ఉన్నది మేము వెళ్ళే ప్లేస్ అయితే. ఇక్కడ నుంచి అయితే ఇంకెక్కడ ఆగకుండా అయితే వెళ్ళాలి. ఇంకా ఆగి వెళ్తే మాత్రం మేము నైట్కి అయితే రిటర్న్ అవ్వలేము, చాలా లేట్ అయిపోతుంది. మొత్తం ఫారెస్ట్ ఏరియా, అడవి ఫుల్గా ఉంటుంది, చలేస్తుంది. आज मेरा कपड़ा खरीदेंगे, ट्राउजर और टी शर्ट 100 रुपये वाला. టీ షర్ట్ చూసుకుందామని వెళ్ళాము. అక్కడికి వెళ్ళిన తర్వాత టీ షర్ట్ కొనే రేట్లు అయితే తనైతే మాకు చెప్పలేదు. ఒక టవల్ తీసుకొని అయితే వెనక్కి వచ్చేసాము. ఇంకా మొత్తం ఆ షాపులో మామూలు రేట్లు కాదు, అసలు ఎవరు అంతంత మాత్రం పళ్ళు అయితే కొనలేరు. మేము వెళ్ళే చోట అయితే ఫుడ్ ఏం దొరకదని చెప్పేసరికి ప్రిన్స్ డాబా నుంచి ఫుడ్ అయితే మొత్తం తీసుకెళ్ళాము. పార్సల్ చేయించుకొని మొత్తం తీసుకెళ్ళాము అక్కడికైతే. ఇక్కడ పెద్ద ఆయన వాళ్ళని అయితే అడిగాము. పెద్ద ఆయన వాళ్ళని అడిగితే వెళ్ళమని చెప్పారు. ముందుకు వెళ్ళిన తర్వాత ఇక్కడ నుంచి అంత 1 కిలోమీటర్ వెళ్ళిన తర్వాత ఆ రూట్లో అయితే రైట్ తీసుకోండి అన్నారు. అక్కడికి ముందుకైతే మేము వెళ్ళిపోయాము. వెళ్ళిన తర్వాత అక్కడ వేరే వాళ్ళని అడిగితే రైట్ కాదండి, లెఫ్ట్ వెళ్ళండి అని చెప్పారు. ముందుకు వచ్చిన తర్వాత అడిగితే లెఫ్ట్ తీసుకోవాలా రైట్ తీసుకోవాలా కన్ఫ్యూజ్ అయ్యి అడిగితే వాళ్ళు చెప్పారు. ఆ అమ్మాయి అయితే చెయ్యి పెట్టి చూపించింది ఇటు వెళ్ళండి అని. रास्ता 8 लोग की रास्ता 50 ఓడైతే ఫుల్ జోస్గా ఉండు. అక్కడికి వెళ్ళిన తర్వాత మరి ఎలా చేస్తారో ఏమో కానీ వెనకోడైతే లావు మీద వాడు అక్కడ నడవగలుగుతాడో నడవలేడో అదొక డౌట్ నాకు.
మా వాడు ముందోడైతే బక్క ప్రాణి ఫుల్ కామెడీ చేసేస్తాడు. ఇక్కడికి వచ్చిన తర్వాత అయితే నా బైక్ అయితే ఇరక్కపోయింది. ముందు చక్రం అయితే గుంతలో పడిపోయింది. అక్కడేం ప్లేన్గా కనిపిస్తుంది కానీ ముందు పక్క గొంతుంది, కానీ గొంతుందని నాకు తెలియలేదు. వాళ్ళని దిగమంటే చూసి తడిసిపోతాయని దిగట్లా. వాళ్ళేం ఫోన్లు పట్టుకొని వాళ్ళ పనిలో వాళ్ళు అయితే బిజీగా ఉన్నారు. తర్వాత వెనక బండి నెట్టారు. వెనకటి దిగి కొంచెం నెట్టిన తర్వాత ముందుకు వచ్చేసాము. మా వాళ్ళనైతే దిగి నడవండి రా నాయన, వాగు దాటండి, మేము బైకులు దాటిస్తామంటే నీళ్ళలో గుండా నడవడానికి వాళ్ళు మా షూస్ తడిసిపోతాయి, మేము నడవమని మళ్ళీ అక్కడి నుంచి బైక్ ఎక్కిండ్రు. ముందుకు వెళ్ళాము. ముందుకు వెళ్ళిన తర్వాత అటు నుంచి అయితే మేకల వాళ్ళు అయితే వస్తాను. మా వాడైతే వెనకేమో వీడియో షూట్ చేస్తూ ఉన్నాడు. వీడియో షూట్ చేస్తా ఆ మేకల వాళ్ళని చేస్తుంటే వాళ్ళైతే మాకు వద్దు మమ్మల్ని తీయొద్దని వాడే ముఖం దాచి పెట్టుకుంటున్నాడు. కాదు నువ్వేమో యూట్యూబ్లో వస్తావని చెబుతాడు మా వాడైతే. అటు నుంచి తిరుగుతా ఇటు రోడ్ సైడ్కి అయితే వచ్చేసి అక్కడ గొంతుంటే రోడ్లో చెప్పులు జారి అయితే కింద పడ్డాడు. ఎలా పడ్డాడో చూడండి మీరే. అక్కడైతే జారి కింద అయితే పడ్డాడు. ఏం పెద్ద ఏమి కాలేదు, కొంచెం కాలు అయితే మెలబడ్డది. కొంచెం సేపు ఇలా వాడు మొదలే దున్నపోతలాగా లావుగా ఉన్నాడు. లేయడానికి నడవడానికి కష్టంగా ఉంది. ସେମାନେ ପଳେଇ ଗଲେ ଅଲଗା ରାସ୍ତାରେ, ଆମେ ମନା କରୁଥିଲୁ ଆଉ ଗୁନ୍ଦଲି ଗଲେ ଗଲେ ଇଆଡ଼ୁ ଅଲଗା ରାସ୍ତାରେ ହେଲେ ସେମାନେ ଆମେ ଗୋଟେ ଅଲଗା ରାସ୍ତାରେ ପଶିଗଲା ଯୋଉ ఇక్కడైతే పిక్నిక్ స్పాట్ అయితే ఉంది. అందరు ఇక్కడికి వచ్చిన వాళ్ళు ఇక్కడైతే ఫుడ్ అన్నీ చేసుకొని తినైతే వెళ్తారు. ఇక్కడ లేట్ అవుద్ది కదా, అక్కడ ఏం దొరకదు అక్కడి నుంచి. ఇదైతే వెహికల్ స్టాండ్. మేమైతే వచ్చేసాం ఆపుకోవాలి ఎంట్రన్స్. ఇక్కడైతే వెహికల్ ఆపి టికెట్ అయితే కట్ చేశాడు. ఒక్కొక్క వెహికల్కి పార్టీ తీసుకుంటున్నాడు. ఇక్కడ నుంచి ఇక్కడైతే లోనకైతే వెళ్ళొచ్చు. వెళ్ళి మా బిర్యానీ పాయింట్ ఉంది, ఆ బిర్యానీ పాయింట్ దగ్గర బండ్లు అక్కడ పెట్టేసుకోండి, ఆ బిర్యానీ పాయింట్ దగ్గర పెట్టామంతా వెళ్ళొచ్చు అని చెప్పారు. అక్కడ వరకైతే వెళ్ళాము. అక్కడికి వెళ్ళిన తర్వాత ఆ బిర్యానీ పాయింట్ చూశాక మాకు మైండ్ అయితే దొబ్బింది. ఇంత పెద్ద బిర్యానీ పాయింట్ పెట్టినరా, ఈ లోపలే ఎలా మేనేజ్ చేస్తారని నేను ఆలోచిస్తూ ఉన్నాను. కానీ అక్కడికి వెళ్ళి చూశాక తెలిసింది ఆ బిర్యానీ పాయింట్ అంటే ఏంటో. మీరు కూడా చూడండి, అక్కడికి వెళ్ళిన తర్వాత కనిపిస్తుంది బిర్యానీ పాయింట్ అంటే ఏంటో. వచ్చేసాం. అదే బిర్యానీ పాయింట్ వచ్చేసి ఇదేను చూడండి, అదిగో ఆ వెహికల్ అది బిర్యానీ పాయింట్ అయితే. दादा कहाँ पहुँचे? अभी तो पहुँच गए. आप खोलो. मैं क्यों खोलो? आप खोलो. మా వాడైతే ఫుల్ కామెడీ చేస్తాడు ఆప్కోల్ గురించి. ఇదే బిర్యానీ పాయింట్. ఈ మురి మిక్సర్ ఇలాంటివి ఒక 2-3 వెహికల్ మీద అయితే తెచ్చుకొని అమ్ముకుంటున్నారు వాళ్ళైతే. బిర్యానీ పాయింట్ బ్యానర్ అయితే చాలా పెద్దగా పెట్టాడు. బిర్యానీ పాయింట్ వచ్చేసి ఆ వెహికల్ మీద ఒక చెరవ పెట్టుకొని ఉన్నాడు కదా, ఆ చెరవలో కొంచెం తెచ్చి అయితే అమ్ముకుంటున్నాడు తను. అదే ఇలా బిర్యానీ పాయింట్ అయితే. సరే చూద్దాం నెక్స్ట్ వాటర్ ఫాల్ దగ్గరికి వెళ్ళి. మా వాడైతే బటర్ఫ్లై ఒకటి వచ్చి చేతి మీద వాలింది. దాన్ని చూసి ఫుల్ ఆనందిస్తాడు, ఫుల్ కూసవుతాడు. ఇలా వాటర్ ఫాల్లో స్నానం చేస్తాను కదా, వాళ్ళు అయితే హైదరాబాద్ నుంచి వచ్చారంట. వర్షాలో ఏదో జాబ్ చేస్తానంట జర్సుగూడలో. అడిగితే జర్సుగూడలో ఉంటామన్నారు. వాళ్ళు అయితే ఫుల్ ఎంజాయ్ చేస్తున్నారు. వాళ్ళు కూడా ఫ్యామిలీతో వచ్చారు. ఒక 2-3 కలిసి ఫ్యామిలీతో వచ్చారు. వాళ్ళు ఫుల్ హ్యాపీ ఫీల్ అవుతున్నారు అక్కడికి వచ్చినందుకు. అడిగితే చెప్పారు మాకైతే మేమైతే ఫుల్ కూస్ అయ్యామని.
వాళ్ళందరూ అయితే షారుఖ్ ఖాన్ అవుదామన్నారు. షారుఖ్ ఖాన్ పోజ్ ఇద్దామని షారుఖ్ ఖాన్ స్టైల్లో అయితే పోజ్ ఇస్తున్నారు. అందరూ అయితే ఒకసారి చూడండి వాళ్ళ సైజ్ చూసి. ఒక పక్క షారుఖ్ ఖాన్, ఒక ఇద్దరు పక్క షారుఖ్ ఖాన్లు, ఇద్దరమేమో కొంచెం లావుగా ఉన్నాము. మేము ఒక లావు షారుఖ్ ఖాన్లో చూడండి. ఇక్కడ నుంచి మేమైతే పైకి అయితే వెళ్తున్నాము. ఆ పైన కొండ మీద ఎలా ఉంటుంది, వాటర్ ఎక్కడి నుంచి వస్తున్నాయా ఏంటో ఒకసారి చూద్దామని అయితే పైకి అయితే వెళ్తున్నాము. పైకి వెళ్ళిన తర్వాత చూద్దాం ఎలా ఉంటుందో ఏంటో అనేది మాత్రము నాకు క్లారిటీ అయితే లేదు. అందరం అయితే వెళ్తున్నాము. ఆ రాళ్ళ మీద నుంచి కొంచెం ఎక్కడం అయితే కష్టంగానే ఉంది మాకు. అంతసేపు బైక్ తోలి బైక్ మీద డ్రైవ్ చేసి అంతా కొంచెం చాలా అయితే కష్టంగానే ఉంది. రాళ్ళ మీద ఎక్కి దూకడం చేయడం. పైకి ఎక్కేటప్పుడు మాత్రం బాగానే కష్టంగా అవుతుంది. రాళ్ళు ఎక్కడ జారుతాయి ఏంటి అని భయం వేస్తూ ఉంది. నాకంటే కూడా ఈ ఎనికీడితో వచ్చిండ్రు కదా, వీళ్ళని తీసుకెళ్ళడమే కొంచెం ఎక్కువ భయంగా ఉంది. ఫైనలీ పైకి అయితే వచ్చేసాము. ఇక్కడ ఎలా ఉందో చూడండి మీరే. ప్లెయిన్గా ఉంది కానీ చాలా బాగుంది చూడడానికి. ఇక్కడ పైన నిలబడి చూస్తే మాత్రం కిందకి అంత ఏమనిపించలే, కానీ కింద స్నానం చేసేటప్పుడు మాత్రం ఫుల్ ఎంజాయ్. మా వాడైతే మాత్రం అసలు భయం లేకుండా చూడండి ఎలా కూర్చున్నాడో, కాళ్ళు కిందకి వేసుకొని. మాకేమో భయం వేస్తూ ఉంది. వీడియో నచ్చినట్టయితే లైక్ చేయండి, కామెంట్ చేయండి, ఎలా ఉందో చెప్పండి అందరూ. నెక్స్ట్ ఇంకా మంచిగా చేయడానికి అయితే ట్రై చేస్తా. వాయిస్ ఇవ్వడం ఫస్ట్ కాబట్టి కొంచెం ఎలా ఉన్నా కామెంట్లో చెప్పండి ఫ్రెండ్స్. ఓకే బాయ్.